코골이 소리가 심각하면 남에게도 피해를 줍니다. 여성이든 남성이든 코골이 고치기 힘들죠? 코골이 방지 기구에 관한 특허를 소개하고자 합니다. 세 번째, 구강 삽입형 코골이 방지 장치입니다. 특허 등록 10-2663917 2024년도에 등록된 특허입니다. 자, 이것도 되게 구조가 간단해 보이지만, 자, 이런 부분들은 이제 어금니가 놓이는 부분입니다. 이렇게. 그다음에 제일 큰 뭐 사랑니라든지 제일 가장 큰 어금니 부분이 이렇게 들어가게 되고요. 그 외에 송곳니부터 앞니 부분이 이렇게 들어갈 수 있도록 이렇게 독특하게 구성이 되어 있게 됩니다. 그래서 약간 경사가 지어 있는 부분이 들어갔고, 세부적으로 되어 있고요. 또 이 안에는 이제 요거 지지할 수 있는 어떤 프레임 같은 것들이 들어가는 구조가 있다 보니까 특허가 인정된 케이스입니다. 역시 이게 치아와 함께 결합하고 구강 속에 들어가기 때문에 코골이를 방지할 수 있도록 구강 삽입형으로 된 케이스입니다. 원래 이제 측면에서 우리가 이제 하게 되면 이제 아까 말씀드린 대로 어금니 부분과 그다음에 다른 치아가 들어가는 부분에 경사가 있죠. 이렇게 경사가 있는 부분이 차이가 있고요. 이 내부에도 이렇게 치아가 들어가서 결합될 수 있게 되어 있습니다. 그래서 치아와 함께 같이 구조가 연결돼서 움직이지 않게 함으로써 구강 삽입형으로 된 케이스이고, 그에 따라서 혀나 이런 부분들이 움직이지 않게 된다면 코골이 방지에 도움이 되는 장치이겠죠. 네, 이렇게 됩니다.